يا بني آدم قد أنزلنا عليكم لباسا يواري سوآتكم وريشا ولباس التقوى ذلك خير ذلك من آيات الله لعلهم يذكرون. লেবাসর মাঝে আল্লাহ রাব্বুল আলামিন আয়াতুল্লাহ রাখছেন, আল্লাহ তাআলার কুদরতের নিশানা রাখছেন। লেবাস আর বাকি সবগুলা আল্লাহ তাআলার অনন্ত অসীম দান। বলেন সুবহানাল্লাহ। কার দান? আচ্ছা বলেন তো দেখি, এই মজলিসে যদি কেউ সুস্থ মানুষ, কেউ সারা শরীরের কাপড় খুলিয়া দাঁড়াই যায়, এই মানুষরে আপনারা কি বলবেন? খুব ভালা মানুষ তুমি? পাগল বলবেন। দেখছেন, পাগল হইবার জন্য কি আর কিছু লাগে? কি করছে? এটাই হইল আল্লাহ তাআলার কুদরতের নিশানা। বলেন সুবহানাল্লাহ। পুরুষরা যদি নাভি ঢাকিয়া, হাঁটু ঢাকিয়া এখানে বসে থাকে, কাপড় নাই গায়ে, গায়ে কোনো কাপড় নাই, হাঁটু আর নাভি ঢাকিয়া বসি গেছে, ভাই, এই মানুষটারে পাগল বলবেন? নাভি গুড়া আছে, হাঁটুও গুড়া আছে, সতর গুড়া। এই অবস্থায় যদি বসি যায় কোনো পুরুষ, এরে পাগল বলবেন? কি বলবেন? না, না, বিশ্রী মানুষ। এই মজলিসরে নষ্ট করছো, হকলে আমরা লেবাস কিনছি, আর তুমি বিশ্রী অবস্থায় বইলায় রে বা, আমরার মজলিসরে নষ্ট করায়। وريشا، يا بني آدم قد أنزلنا عليكم لباسا। হে আদম সন্তান, আমি তোমাদেরে أعطيناكم, পোশাক দিছি। কে দিছেন? পোশাক কি বানাইয়া দিছেন? কে? পোশাক দিছেন যে বলছেন আল্লাহ তাআলা, পোশাক বানাইবার উপকরণ দিছেন। বলেন সুবহানাল্লাহ। يا بني آدم قد أنزلنا عليكم لباسا। কেন দিলেন? ليواري سوآتكم, তোমাদের লজ্জাস্থান ঢাকার জন্য। ভাই, লজ্জাস্থান খোলার জন্য আল্লাহ লেবাস দিছেন, না লজ্জাস্থান ঢাকিয়া রাখার জন্য? ভাই, আমরা বর্তমান সময়ে দেখছি হাফ প্যান্ট পরিয়া পরিয়া রাস্তায় চলে। ইহুদ নাসারারা যেভাবে রাস্তায় মহিলা পুরুষ হাফ প্যান্ট পরিয়া পরিয়া চলে, আবার আমাদের বাংলাদেশে আরেকটা লেবাস আইছে যে আটু থাকি উরাত, একবারে কোমর পর্যন্ত এই স্থানে কাপড়টারে ছিঁড়া অবস্থায় রাখে, রাখে কি না? আর জাগা পাইছে না, ছিঁড়া অবস্থায় রাখে লজ্জাস্থানে। শেখুল হাদিস সাহেব, আপনি তো লন্ডন হাদিস শরীফ পড়াই আইছেন, আর বাংলাদেশে এখন দরগা মাদ্রাসার শেখুল হাদিস, আল্লাহ কবুল ফরমাও। আপনি তো লন্ডন থেকে, লন্ডন তো ইজাত প্যান্ট নাই, ফাড়া প্যান্ট নাই। লন্ডন কি ইজাত ফাড়া প্যান্ট দেখছেন? 32 দিন আমিও আছলাম লন্ডন, এর বাদে আমার হয়রানি অইছে ভাই, একদিনে কয়েকটা প্রোগ্রাম করা লাগছে, কইছি আর যাইতাম নায়। লন্ডন ইজাত পোশাক দেখছি না, যে উরাতর ওখানো ফাড়া ফাড়া, ছিঁড়া ছিঁড়া। আল্লাহ তাআলা লেবাস দিলা ভাই, রেঙ্গার সাহেব, লেবাস দিছেন কিতার লাগি? সতর ঢাকার জন্য। আর আরেকটা কোন কারণে দিছেন লেবাস? وريشا, সৌন্দর্যর জন্য। লেবাসের মাঝে কি আছে রাখছেন আল্লাহ তাআলা? আবার লেবাস বানাইয়াও পাঠাইছেন, বলেন সুবহানাল্লাহ। লেবাস, যে সময় নাকি লেবাসটা খুলি লইল তারা ভাই অকলে, আল্লাহ তাআলা জিব্রাইল আমিন আলাইহিস সালামরে পাঠাই দিলেন, লেবাস লইয়া যাও, ইউসুফরে কুর্তা ফিন্দাও। সুবহানাল্লাহ বলি। এটার নাম কুর্তা, এর জন্য কুর্তারে আল্লাহ তাআলা কি করেন? পছন্দ করেন। বলেন, أحب الثياب إلى رسول الله صلى الله عليه وسلم القميص। আর রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে কুর্তা হইল পছন্দের জামা, পছন্দের পোশাক। ভাই, আমরা যদি নিয়ত করি যে অফিস আদালতে যাইতে গেলে বাধ্যবাধকতা আছে, ও চাকরি পাইব না, এটা দুসরা কথা। তবে কোনো জাতির সাথে মুশাবাহত হোক, এই নিয়তে কাপড় পরব না। কোনো জাতির সাথে তাশাব্বুহ হোক, এই রকম কাপড় পরব না। মুশাবাহতর নিয়তে, তাশাব্বুর নিয়তে আমরা পরব না। এখন বাধ্য আপনে পরার জন্য, প্যান্ট শার্ট পরার জন্য আপনে বাধ্য, আপনার চাকরি যাবে। তাইলে আমার কথা হইবে, ভাই, আমি এক রঙে মসজিদে দেখতে চাই। কমসে কম নমাজের সময় আমরা কুর্তা ফিন্দিয়া নমাজ পড়ব। বা এই নিয়তটা, কুর্তা ফিন্দিয়া নমাজ পড়ার নিয়ত কেউ আছইন নি, করতা পারবা? মাশাআল্লাহ, নারায়ে তাকবীর। আঞ্জুমানে হেফাজতে ইসলাম, খাদিমুল কোরআন পরিষদ। ভাই, খেদমতুল ওয়ালিদাইন, মা বাবার খেদমত করা। ভাই বইনর খেদমত করা, দেশর খেদমত করা, আর দশর খেদমত করা, ইটা আলগা ফজিলত আছে। এই খেদমতর মধ্যে একটা দৃষ্টান্ত রাখছেন নি আলহাজ সাবেক মেয়র আরিফুল হক চৌধুরী সাহেব, খেদমতর একটা দৃষ্টান্ত রাখছেন। আর এই খেদমতুল কোরআন পরিষদে তারা কোরআন শরীফের খেদমতের একটা দৃষ্টান্ত রাখছেন। ভাই, সাইয়্যিদুল কওমি খাদিমুহুম, ঘরে বসি থাকার নাম সর্দারি নয়। আসল সর্দারি অইলো তুমি সর্দার বনবায়, এমপি অইবায়, মিনিস্টার অইবায়, তুমি প্রেসিডেন্ট অইবায়, তুমি ঘরে ঘরে যাইয়া তুমার জনগণের খেদমত করবায়। ভাই, আমরা যখন মিনিস্টার, এমপি যেতেই হই না কেন, ভাই, আমরা জনগণের, দেশের এবং দ্বীনের খেদমত করার জন্য কে কে তৈয়ার? তাহলে আপনারা কি সবাই প্রেসিডেন্ট হইবার চাইন? কে কে চাও আরিফ ভাই? আরিফ ভাই, কে কে চাও? মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, আল্লাহ কবুল ফরমাও। যাই হোক ভাই, বহুত কথা, সময় কম, রাত্র বেশি হয়ে যাইতেছে, আমি আপনাদের কষ্ট দেওয়া ইচ্ছা নাই। দোয়াউল ইস্তেআজা, ভাই, মজলিসের নাম ইস্তেআজার দোয়া, আল্লাহ তাআলার কাছে আশ্রয় প্রার্থনা করার দোয়া। তো ও কথাটা কইলাই, লেবাসের কথা। ইউসুফ আলাইহিস সালামরে যখন কুয়ার মধ্যে ডালছিল, তখন ইউসুফ আলাইহিস সালামের গা খালি। আল্লাহ তাআলা জিব্রাইল আমিন পাঠাইয়া দুইটা ইন্তেজাম দিলেন। একটা ইন্তেজাম কুয়ার মাঝে শান্তিমতে থাকার, আর আরেকটা ইন্তেজাম দিলেন, গার মাঝে কুর্তা পরাইয়া দিছেন। কি পরাইয়া দিছেন? তাইলে বুঝা গেল এই কুর্তা যেটা ইয়াকুব আলাইহিস সালামের চেহারার মাঝে ঢালার জন্য ইউসুফ আলাইহিস সালাম দিছিলেন, এই কুর্তা কুয়ার মধ্যে যেভাবে পরছিলেন, এই কুর্তা নয়। ইউসুফ আলাইহিস সালামের যে কুর্তা পাঠাইলেন, "ইযহাবু বিকামিসি", কমিজ শব্দ ইয়াদ রাখিয়েন, "ইযহাবু বিকামিসি হাযা ফাআলকুহু আলা ওয়াজহি আবি ইয়ারতাদ্দা বাসীরা।" আর ইয়াকুব আলাইহিস সালাম কইন, "ইন্নী আজিদু রিহা ইউসুফা।" সুবহানাল্লাহ বলি। "ইন্নী লাআজিদু রিহা ইউসুফা।" এই কুর্তার মাঝে এত পাওয়ার, 100 100 মাইল দূর থাকি নাকর মাঝে ইয়াকুব আলাইহিস সালামে কইন, "আমি ইউসুফর ঘ্রাণ পাইরাম।" এই কুর্তাই জিব্রাইল আমিন লইয়া আল্লাহ তাআলার কাছ থাকি কুয়ার মাঝে ফিন্দাইয়া দিছলা, সুবহানাল্লাহ বলি। আর ও কুর্তা, যে কুর্তা, "জাউ বিকামিসিহি বিদামিন কাযিবিন", বিদামিন কাযিব, খেলাফে ওয়াকে, মিথ্যা খুন দিয়া, আলুদা করিয়া, কুর্তা লইয়া ইয়াকুব আলাইহিস সালামর দরবারো আইয়া কইল তারা কোন কথা, যে তুমার ইউসুফরে আকালাহু যিইবু, বাঘে খাই দিছে। বাঘটা বড় বুদ্ধিমান, কুর্তার ভিতরে হামাইয়া কুর্তাটারে রাখিয়া খাই ফালাইছে। بل سولت لكم أنفسكم أمرا فصبر جميل। ভাই, আমরাও আমাদের উপরে কোন রকমের এরকম আইলে বলেন আমরা সবর করব, প্রতিশোধ নাই, বলেন প্রতিশোধ নাই। আমরা কি কোন রাস্তা ধরব? সবরের রাস্তা ধরব। ইয়াদ থাকবো, ভুলি যাব, কোনটা করব? ইয়াদ থাকবো ইনশাআল্লাহ। এখানে কমিজ আইছে, কমিজ, জাউ বিকামিসিহি। ইউসুফ আলাইহিস সালামের কুর্তা লইয়া ভাই অকল আইছে। আর এখানে ইউসুফ আলাইহিস সালামে পাঠাইছইন, "যাও, আমার কুর্তা লইয়া যাও।" এটা বয়ান অইছে, আল্লাহ তাআলা বারবার কোন বয়ান দিছেন? কুর্তার বয়ান। বুঝা গেল আল্লাহ তাআলার কাছেও কুর্তা পছন্দিদা। أمر على الديار ديار ليلى، أقبل ذا الجدار وذا الجدار، وما حب الديار شغفن قلبي، ولكن حب من سكن الديار। কুর্তার মাঝে নবীজির সুন্নত লুকাইল, সুবহানাল্লাহ বলি। নবীজির আশিক হইবার জন্য, প্রেমিক হইবার জন্য, পাগল হইবার জন্য, জান থাকি বেশি মহব্বত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি, জান থাকি বেশি মহব্বত কোরআন শরীফের প্রতি, জান থাকি বেশি মহব্বত দ্বীনের প্রতি, নমাজের প্রতি, জিকিরের প্রতি, তেলাওয়াতের প্রতি রাখার জন্য রে ভাই, কে কে তৈয়ার? হাত তুলো, আল্লাহু আকবার বলি। مرض تیری ہر رخ جیسی پیش نظر ہے، بس اس کی زباں پر نہ اگر ہے نہ مگر ہے۔ وشهد شاهد من أهلها وقال إن كان قميصه قد من قبل فصدقت وهو من الكاذبين، وإن كان قميصه قد من دبر فكذبت وهو من الصادقين. যে বাচ্চায় কথা কইবার ক্ষমতা নাই, যে বাচ্চা নওনেহাল, দুধের বাচ্চা, কিন্তু এমন কথা কইলা যে কথার মাঝে এমন সব আশ্চর্যান্বিত অইগেলা। কুত্তার কথা কইলা, ফাড়া কলেজি থাকলে জুলাইখা দোষী, আর ইউসুফ আলাইহিস সালাম সত্যবাদী। সুবহানাল্লাহ বলি। কমিজ আইছে, বলেন কি আইছে? ভাই, কমিজের আমল করবো আমরা। আপনে অফিসো যান, আপনার লেবাসে যান, আমি আপনারে বাধা দেই না, কিন্তু নিয়ত থাকতে অইবো যেন আমার ই লেবাসটা আমি বাধ্য অইয়া পরছি। আমি ইসলামী লেবাস পরবো, কিন্তু আমি বাধ্য, আমার বউ বাচ্চা আছে, আমি পালতে অইবো। এই লেবাস লইয়া না গেলে আমারে চাকরিত রাখবে না, আমি তো মজবুর। আপনে মজবুর অইছেন এই লেবাস পরার উপরে। আপনে কুনু মুশাবাহত ধরছেন না, আপনে কুনু তাশাব্বুহ ধরছেন না। আপনে প্যান্ট পরেন, শার্ট পরেন, কিন্তু নিয়ত থাকতে হবে কুনু বিজাতির কুনু ফ্যাশন দিয়া আমার জাতি, মুসলিম জাতির অস্তিত্বরে বিলীন করা আমার এই পোশাকের পরার পিছে উদ্দেশ্য নয়, উদ্দেশ্য নয়। তবে মসজিদে যাইতে গেলে, নমাজ পড়তে গেলে আপনার কি অসুবিধা আছে কমিজ পরিয়া, কুর্তা পিন্দিয়া? তো মহিলারা তো ভাই নামাজের জন্য আলগা কাপড় রাখে, আমরা পুরুষরা কি নামাজের জন্য আলগা কাপড় রাখতে পারি না? তাইলে আমরা পারবো কুর্তা পিন্দিয়া নামাজ পড়ার জন্য নিয়ত করব। আমার মনে চায় ভাই, মসজিদে যখন মুসল্লিদের দেখি আর আমার দিলর মাঝে আয়, আহ, আমরা সব মুসল্লি অকল যদি কুর্তা পিন্দিয়া নামাজো খাড়াইতাম, তাইলে আমরার লাগি বড় ভালা অইলো। আর সুন্নতের উপরে, লেবাসের উপরে, ইসলামের উপরে হামলা চলছে ভাই। আমরা মুসলিম জাতির অস্তিত্বরে রক্ষার জন্য যা যা করা লাগে, কে কে তৈয়ার আছে? আল্লাহ তাআলা তৌফিক দান করুন। যাই হোক, সময় কম ভাই, আমার কথা আরো দিকে চলি যাইতেছে। দোয়াউল ইস্তেআজার মজলিস এখন, আশ্রয় প্রার্থনার মজলিস। আল্লাহ তাআলার দরবারে আমরা আশ্রয় চাইতে থাকবো ইনশাআল্লাহ। কোরআন মজিদ, খেদমতুল কোরআনর পক্ষ থেকে, খাদিমুল কোরআনর পক্ষ থেকে আয়োজন। ভাই, কোরআন শরীফের খেদমতে খালি সিলেটের এই খেদমতুল কোরআনই থাকবে? সিলেটের এই পরিষদই খাদিমুল কোরআন হিসাবে থাকবে? তারা থাকবে, আমরাও থাকবো। খালি তারা খেদমত করবো না, আমরাও করবো, আমাদের বউ বাচ্চারাও করবে। ভাই, খেদমতুল কোরআন করি করি মরবো, খাদিমুল কোরআন অইয়া কবরে যাইবো, বলেন ইনশাআল্লাহ। وہ زمانے میں معزز تھے عاملِ قرآن ہو کر۔ আমরা মুস্তাইজ অইবো শয়তান, নফস আর কোনটায় আমরারে আল্লাহর পথ থাকি দূরে রাখে? খান্নাস। কয়টা দুশমন? তাইলে ভাই, আমরা আমাদের নফসটারে আম্মারার থেকে লাওয়ামা বানাইব, লাওয়ামার থেকে মুতমাইন্না লইয়া কবরে যাব ইনশাআল্লাহ।